గాంధీ ఆసుపత్రి వద్ద ఒంటరిగా ఉన్నటువంటి ఓ వృద్ధురాలిని చిలకలగూడ పోలీసులు చేరదీశారు. ఆసుపత్రి ప్రాంగణంలో దీనస్థితిలో ఉన్న కుందన్ భాయ్ను చిలకలగూడ ఇన్స్పెక్టర్ రామకృష్ణ గుర్తించి వివరాలు సేకరించారు. ఆమెకు సంరక్షణకు సంబంధించి ఎవరు లేరని తెలుసుకుని హెడ్ కానిస్టేబుల్ పూస శ్రీనివాస్ సహాయంతో బోయిగూడలోని మిషనరీస్ ఆఫ్ చారిటీ హోంకు తరలించి ఆశ్రయం కల్పించారు. పోలీసుల మానవతా స్పందనపై పలువురు అభిప్రాయాలు, అభినందనలు తెలిపారు. साड़ी को बचूंडे